國際消息來看，美軍是頭一擺證實，𪜶有一隻 F-15E 戰機佇咧伊朗的領空予拍落來。伊朗的政府是隨開賞金，欲鼓勵民眾掠美軍的飛行員。戰爭開銷上重，美國總統川普就講明的，欲優先共錢開佇咧軍事，美軍是會繼續防到荷姆茲海峽完全通順為止。甚至伊閣指示相關單位停止撥錢予托兒服務，講這顧囡仔是州政府家己愛負責的。伊朗官方媒體發布的幾仔張戰機殘骸相片，會當看著明顯的紅條紋機尾飾。著點佮美軍 F-15E 戰機高度配合，革命衛隊講，𪜶的防空系統佇伊朗中部領空成功拍落一隻美國敵對戰機，等於是扇美國總統川普的面，進前講已經摧毀伊朗防空系統講法。 به دنبال ادعاهای دروغین رئیس جمهور آمریکا مبنی بر نابودی کامل پدافند هوایی ایران، یک فروند جنگنده متخاصم آمریکا در آسمان مرکزی ایران توسط سامانه نوین پدافند پیشرفته هوافضای سپاه 根據美國官員透露，失事戰機是雙座 F-15E，美軍佮以色列特種部隊隨之展開聯合救援，目前已經成功救出一名飛行員，毋過猶原有一人失聯。德黑蘭方面也救援對空戰機，透過國家廣播電視台向全國發布賞金76,000美金，大約台幣243萬，活掠美軍飛行員。 دستگیر و زنده تحویل نیروهای انتظامی و نظامی دهید مژدگانی و پاداشی ارزشمند دریافت میکنید. 除了 F-15E 戰機，猶閣有一隻 A-10攻擊機也佇波斯灣墜毀，雖然飛行員幸運獲救，毋過美軍連損兩隻戰機，已經予國內壓力升懸。川普佇白宮的一場會議中，明確表示，聯邦政府這馬主要的任務是軍事行動，伊甚至指示預算管理局停止撥款支持托兒服務，因為這應該是各州政府家己負擔的責任。公視新聞，鄧慧婷、張建公編譯。